집선비 공포 게임 천국. 실험이 시작되었습니다. 레거. 오늘 담배를 급하게 피니까 날국질 나올라 그러네. 시간을 주시는 겁니까? 뭐라도 들어있기를. 이게 뭐라는 거야? 레고 갖고 렛츠고. 그걸 줄여서 말해야지. 세 글자를 두 글자로. 문제가 가득하구나. 세 글자도 충분히 짧은데. 특히 두루마리 화장지 누가 가져갔어 내 거. 아무것도 없으면 안 되는데. 다리우스 궁이 뭐지? 칵테일 대가리 찍는 거. 인성이 좋아하는 거 있어. 대가리. 조용히 대가리는 하는 항상 곳이네. 대가리는 항상 오라. 대가리 항상 올 때. 죄인의 얼굴이 수면 위에 떠오르는구나. 절 시작도 나쁘진 않아. 뭐라도 들어있기를. 빵을 이걸로도 하나 챙겨야지. 할 수 있는 게 있겠지. 먼지가 가득하구나. 빵을 만들었어. 무기를 만들었어. 좋아. 이번엔 스킬 트리를 좀 다르게 찍어봐야겠다. 1분 아니다, 후 맞는 거 항공 같네. 보급이 도착합니다. 그 W 선마 맞나 한 번만 물어봐줘. 자신의 죄는 잘 소이치? 알겠지? 쇼이치. 쇼이치 W 선마일까요? 숙제를 바라지. 아직 죽고 싶지 않아. 아무것도 없으면 안 되는데 이걸로도 할 수 있는 게 있겠지. 맞대. 알려주셔서 감사합니다. 먼지가 가득하구나. 도망갈 수 없어. 도전. 나에게 주어진 실은 누가 있었는데요? 새 금지 구역이 지정되었습니다. 큰일 났다. 발소리가 난다. 이걸로도 할 수 있는 게 있겠지. 죄 없는 도망가야지. 자만이 돌을 던져라. 감사합니다. 아, 참. 마치 신의 권능 같군. 내게 편히 쉴 자격은 없어. 아무것도 없으면 안 되는데 이걸로도 할 수 있는 게 있겠지. 뭐라도 들어있기를. 어떻게든 살아남아야 하니까 뭘 만들려고 했었더라. 먼지가 가득하구나. 수녀원에서는 늘 편히 잠들었는데 좋아. 3루트까지 끝냈어. 항공 보급이 도착합니다. 갈 곳이 있을까? 죄인들이 많이 다니던 길이구나. 안돼 뭐야? 저리 가 이 새끼야. 새끼야. 거북이 등딱지 내 거야. 싸우지 마. 아무것도 없으면 등딱지 안 필요 없어, 이 되는데. 저리 꺼져. 저리 꺼져.
먼지가 가득하구나. 발자국 소리다. 요하다 살려줘. 나 꺼지면서 꺼졌어. 저 새끼 저 새끼 막 나 때린다. 요하다. 죽여 이 개 개새끼. 새끼. 가득하구나. 싸우고 있어? 주인들이 많이 네, 다니던 방금 길이고. 새끼. 새 합류할게, 금지 그럼. 구역이 지정되었습니다. 나가야겠다 일단. 어우 뭐야. 뭐야 이건. 죽여. 도망가라 불러서. 쌍놈 새끼. 내게 편히 쉴 자격은 없어. 아 이거 너무 튀어. 아직도 싸우고 있어? 나 글로 가고 있는 있어. 아나 죽었다. 아키 전에. 이 새끼야 왜 버리고 가. 아 저 새끼 이 부시에 있어. 팀인가? 저 부시에 사람? 돼지 하나 있어. 조심해. 빼. 빼라고? 싸워. 싸웠어 이제. 야 내 왼쪽, 보호막 안에 밑에. 들어와. 야씨 밑에 있는 애부터 거의 죽여. 부활했는데. 야 움직이지 말아봐. 아, 움직이지 아이, 마봐. 아유 씨. 살려. 야 거의 부활시켰는데 계속 아 나 움직여가지고. 부활시키는 거 왜 안 뜨냐? 안 떠올려. 야 산다. 벌써 2번이나 너 못 살렸어 움직여서. 그래? 다행. 모두 들어있기를. 살려줬네 그래도. 꽃이랑 부채 나오면 알려줘. 어두워지면 길을 잃겠지. 난 고급 주택가로 가야겠어. 에이 뭐야 이 새끼 화풀이야지. 실체는 잘 알겠지. 여기도 꽃 나온다. 모두 꽃이랑 리본. 빈집이구나. 나 묘지 갔다 올게. 콜라. 세사람. 탄산수 초코파이 만들어야지. 왜 너만 먹음? 항공 보급이 도착합니다. 나 케이크 만들어 먹어야지. 여기 리본. 오케이. 먼지가 가득하구나. 여기 꽃. 오케이. 그건 안 나오냐? 야 이거 팔찌 나오면 말해봐. 들어있기를. 아이씨 열받네. 팔찌. 나 여기서 찾을 거 다 찾았음. 은혜 감사드립니다. 아우. 야 여기 누가 있다. 일로 와. 찬란하게 빛나는구나. 가고 있어. 여기 누구 있어? 도와줘. 쟤 잡자. 렛츠고. 아까 그 새끼야 이 개새끼. 죽여. 아 틀렸다. 내가 갔다. 좀만 버텨. 야 죽였어. 생존자가 어, 야, 나 죽었네? 좀만 버텨. 아, 까비. 야, 나 먼저 살려봐. 살리는 신용하면서 이 새끼야. 개새끼. 쌍놈. 됐다 에이. 이제 이기니까. 야, 오 안돼 이거 맞으면 안 잠깐. 되는데. 살릴게. 살려. 야 이 곰 옆에서 나와봐. 안돼. 와, 나이스! 생존자가 야씨 얘네 좀 빡셌다. 모두 대박. 땡큐. 생존자가 사망했습니다. 어, 야, 팔찌도 물약 있었어, 챙겨, 아까. 물약. 제가 아는 야 내 템 있었다 얘가. 아싸. 나 야 템이나 얘 좀 덕분에 하는 거야. 파밍 다 했어 얘네 덕분에. 한국 가서 등딱지 하나만 먹어볼게. 심판의 자격을 주신 겁니까? 어려. 나뭇가지. 어딘가에 와, 쩔었다, 방금. 살 곳이 있을 생존자가 사망했습니다. 잘하지? 어. 1분 후 항공 보급이 도착합니다. 부와 명예도 야, 바로 와 소이치 생존자가 채팅 들어왔어. 사망했습니다. 아무것도 없으면 아, 안 되는데. 역시 이거 알아주시네. 생존자가 역시 다이아. 사망했습니다. 생존자가 근본. 사망했습니다. 이제 생존자가 10명 남았습니다. 주인들은 이제. 후회하게 될 것이다. 가차를 하러. 됐다. 풀템이다 풀템. 이제 약이 없다.
약을 만들어야지. 사이드 치킨. 뭐 안 떨어져 그치? 이제 약 파밍을 해야 돼 난. 나 여기서 금지 부채. 구역이 지정되었습니다. 먼지가 메추리알. 가득하구나. 추게 알토로 만드는 거 만드는 거네. 뭐라도 들어있기를. 소주 레모네이드 뭐가 만들지? 어린 눈을 아 이거 구원하소서. 해분약 좀 통일해주지. 약이 종류가 많아. 자 이제 육식을 하러 간다 우린. 난 템팜이 끝났어. 네, 감사드립니다. 부채 나오면 알려줘. 그것도 없으면 안 되는데. 부채? 부채? 부채 부채. 알이다. 약을 잔뜩 만들어 놓고 저기 있다 애들. 어딨어? 내가 유인할게. 피 채워놔. 오케이. 약 말고. 내 부채. 오케이. 뭐라도 야 들어있기를. 여기 있어. 이쪽이야. 아래쪽. 제게 주시, 조심. 허락하신 은혜에 감사드립니다. 타락과 욕망의 오 씨발. 야, 야, 오케이. 싸워, 싸워. 싸워. 역시 다이나믹 엔출이었어. 자신의 죄는 잘 개새끼 알겠지? 끝까지 도망가. 저 새끼 어떻게 잡냐? 시면에 존나 비치는 빨라. 내 모습이 가증스럽게 이거 마무리하자. 계속 돌아가서. 아, 이거 이쪽으로 야, 야, 나 끝까지 가고 있는디? 난 잡을 수 있어. 잡았어. 싸움 나면 말해. 오케이. 잡았다고. 왜 이렇게 빠르냐? 아이고 씨. 뭐야 씨발. 오케이. 맞았다. 야, 얘 존나 빨라. 얘 못 잡겠다. 나 살려줘. 야야야, 잠깐만, 1대1로는 잠깐만. 싸우지 마. 1대1로는 싸우지 마. 야 요하나. 빼. 쭉 빼, 그냥. 살리고 싸워. 새 금지 구역이 지정되었습니다. 야, 나가야 돼, 여기서. 아니 씨발. 야, 나 나가. 10분밖에 안 남았어. 왜 그러는 거야? 그냥 빼. 아이 씨발. 야, 다 뒤지겠다. 나갈래. 터지잖아. 누군가가 연쇄 어우, 아슬아슬했다. 살았네. 야, 쟤 터졌겠다, 저기서. 이렇게 황량해질 수 있구나. 쟤 살았어? 우리 못 들어가. 나 1초밖에 안 남았어. 사망했습니다. 쟤 죽었나? 뭐지? 그러니까 나도 못 들어가. 생존자가 사망했습니다. 죽었나 보네. 죽었네. 아무것도 없으면 어? 안 이거 혈액 샘플 되는데. 뭐야? 해치웠네. 이거 먹어봐. 해치웠나? 만들 수 있는 게 없네? 너나 먹어라. 내려왔구나. CCTV를 꺼자. 죄인들은 후회하게 될 것이다. 아, 이거 확인해야 아무것도 되네. 없으면 안 되는데. 갑자기 가스가 돼서 먼지가 가득하구나. 나 가차하러 감. 타락과 욕망의 흔적들이 보여. 잘 겁니다. 항공 보급이 도착합니다. 낮은 곳으로 임하소서. 여기 있다. 나 여기서 가차하고. 망치. 여기 만약에 다음에 구역 지정되면 우린 가차없이 떠나야 된다. 미스릴 방패 팔. 싸울까? 찬란하게 빛나는구나. 내가 열어봐도 20초 되나? 기다렸다가 싸우자. 안전지대 마지막 안전지대일 거야. 죄인들은 레벨링 좀 하자. 다 뭐 어디로 여기 갔지? 없나? 야 여기 밑에. 밑에 야 셋이다. 쟤. 강쟤. 쟤네 셋이야. 58레벨 곰이야. 가구나. 아주 낮은 강력한 곳으로 곰이야.
새 금지 구역이 지정되었습니다. 마늘 꿀절임. 아 뭐라도 물약 들어있기를. 물약 만들어야 되는데. 죄인들이 많이 다니던 길이구나. 발자국 소리. 자신의 사운드나? 죄는 알겠지? 고작 저기 있다. 도망가. 저기 있다. 몇 마리야? 쟤네 3명이야 3명. 3명? 세 명. 쟤 여기로 가서 야 그러면은 3명짜리 한 팀이랑 2명짜리 그렇게 남았나 보다. 쟤네 2명짜리 싸울 때 우리 뒤에서 덮치는 게 제일 좋아. 아무것도 너무 없으면 불리해. 안 되는데. 가차. 1분 후 항공 보급이 도착합니다. 어린이를 구원해서 황실 근데 끼고 있는 템이 아 오케이 이제 이해했고. 쟤들은 너무 위험한 녀석들이야. 나무들 사이로 숨어도 찾아내실까? 사운드 여기 있어. 쟤네들끼리 싸우게 만들어. 그래야지. 그리고 뒤통수를 쳐. 아 이거 와드 만드는 것도 야 얘네 2명인데 그냥 싸울까 얘네랑? 갈까? 가자. 물약 얘네 물약 두 명 처리하자. 있잖아. 안돼 그럼 남은 애들 3명이잖아. 부시에 있었나 보다. 일단 키고. 새 금지 구역이 지정되었습니다. 아니면 그 마지막 금지 여기 어차피 마지막 금지 구역이거든? 부시에 숨어 빨리. 여기 숨어 있자. 좋아. 이제 진짜 들어오면 죽이자. 최종은 네모나켓 또 남아. 거기서 무조건 싸우게끔 만들거든? 근데 그 공간이 작으니까 내가 장판 키고 싸우면서 딜 넣으면 어찌저찌 될 것 같기도 한데. 그러니까 템으로 덤을 깔아놨어. 근데 다른 애들도 어차피 다 장판 있을 거 아니야. 나도 장판 있어. 장판은 아닌데 좀 광역기 있어. 한 명 장판 캐릭 있다. 애들 어두워지면 노란 템도 있네. 길을 잃겠지. 가지. 노란 템을 먹어야겠어 난. 안 되겠다. 어디 노란 템이 있어. 템 누르면 이제 템창 나오거든. 여기다. 여기 좋아 보여. 느낌표 떴다 여기. 집에 있다. 쟤들끼리 싸우면은. 생존자가 사망. 야 가자! 덮쳐 지금이야. 자, 지금이야, 나 풀 지금이다, 덮어야 돼. 지금! 이제 생존자 야, 하나 조져. 오케이. 하나 컷. 하나 컷. 천천히 이제. 스킬 쿨 돌리고. 야, 이 새끼 때려 그냥 평타로. 오게 해. 야, 빠졌다 스킬. 이겼다. 졌다. 저만 믿으세요? 쿨 돌려. 이게 주어진 책임이 잘한다 정국아. 너를 찾을 것이다. 물약 먹어. 저만 잘한다. 투드로 패. 아, 나 지금 안 돼. 안 돼! 제발! 이 새끼 핑났어! 빗나갔어. 구역이 지정되었습니다. 이 스킬을 마지막 스킬을 안전대로 설정됩니다. 야 쌍놈 새끼. 이거, 씨. 눈앞에서 이 삥나가지고. 연쇄 처치 중입니다. 아, 마지막 스킬 맞췄으면 잡은 건데. 그니까.